ఆకస్మికంగా ముంచెత్తిన భారీ వరదలతో నేపాల్ టిబెట్ సరిహద్దుల్లో భారీ ఎత్తున విధ్వంసం జరిగింది. ఈ వరదల కారణంగా నేపాల్లో 800 మందికి పైగా గల్లంతయ్యారని నేపాల్ నేషనల్ డిజాస్టర్ రిస్క్ రిడక్షన్ అండ్ మేనేజ్మెంట్ అథారిటీ ఆగస్టు 27 గురువారం ఉదయం తెలిపింది. గల్లంతైన వారిలో 644 మంది టూరిస్టుల ఆచూకీ ఇంకా తెలియరాలేదని, వారిలో 178 మంది భారతీయులు ఉన్నారని నేపాల్ టూరిజం బోర్డు ప్రతినిధి సునీల్ శర్మ గురువారం మధ్యాహ్నం తెలిపారు. 65 మంది అమెరికన్లు, 33 మంది యూకే, 53 మంది యుక్రెయిన్, 51 మంది మలేసియా, 35 మంది ఆస్ట్రేలియన్ల ఆచూకీ కూడా తెలియట్లేదని సునీల్ శర్మ తెలిపారు. గల్లంతైన వారిలో నేపాలీ టూరిస్టులతో పాటు కొందరు పోలీసు అధికారులు, ఆర్మీ సిబ్బంది కూడా ఉన్నారని అక్కడి అధికారులు చెప్పారు. ఇప్పటి వరకు మొత్తం 177 మృతదేహాలను గుర్తించామని నేపాల్ పోలీసులు తెలిపారు. మృతుల సంఖ్య మరింత పెరిగే అవకాశముందని భావిస్తున్నారు. సహాయక చర్యల కోసం 2000 మందికి పైగా ఆర్మీ సిబ్బందిని, 3300 మందికి పైగా పోలీసులను మోహరించారు. వరదల్లో గాయపడ్డ కొందరిని హెలికాప్టర్లలో కాఠ్మాండూకు తరలించారు. కుటుంబ సభ్యులు కళ్ల ముందే వరద ప్రవాహంలో కొట్టుకుపోవడం చూశామని, ప్రాణాలతో బయటపడ్డ కొంతమంది ఆవేదన వ్యక్తం చేశారు. వరదలు రావడంతో ఇంటి పైకప్పు ఎక్కి తాను తన కొడుకు ప్రాణాలతో బయటపడ్డామని ఓ మహిళ చెప్పారు. ఈ వరదల కారణంగా టిబెట్లోని గిరాంగ్ ప్రాంతంలో 550 మందికి పైగా గల్లంతయ్యారని, అందులో 260 మంది విదేశీయులు ఉన్నట్లు చైనా అధికారిక మీడియా సంస్థ సీసీటీవీ పేర్కొంది. 3 చనిపోయినట్టు అధికారులు ధృవీకరించారని తెలిపింది. అయితే నేపాల్ అధికారులు చెప్పిన సంఖ్యలో ఇవి కూడా భాగమేనా, లేక వేర్వేరుగా లెక్కించారా అని స్పష్టత లేదు. మారుమూల ప్రాంతాలు కావడం, ప్రతికూల వాతావరణం కారణంగా సహాయక చర్యలు చేపట్టడం కష్టతరమైందని అక్కడి అధికారులు చెప్పారు. భారత్ సహాయక సామాగ్రితో పాటు మందులు, ఆహార పొట్లాలను నేపాల్కు పంపింది. ఇప్పటికి 2 విమానాల్లో సరుకులు నేపాల్కు పంపించినట్లు భారత విదేశాంగ మంత్రి ఎస్ జయశంకర్ తెలిపారు. చైనా, అమెరికా సహా పలు దేశాలు సాయం అందించేందుకు ముందుకొచ్చాయి. భారీ వరదలపై ఐక్యరాజ్యసమితి సెక్రటరీ జనరల్ ఆంటోనియో గుటెరస్ విచారం వ్యక్తం చేశారు. నేపాల్ ప్రభుత్వ ఆధ్వర్యంలో జరుగుతున్న సహాయ చర్యలకు మద్దతుగా ఐక్యరాజ్యసమితి బృందాలు, భాగస్వామ్య సంస్థలు అవసరమైన సామగ్రిని, సిబ్బందిని సమీకరిస్తున్నాయని తెలిపారు. ఈ ఆకస్మిక వరదలకు మొదట భూకంపం కారణమని అధికారులు భావించారు. కానీ హిమనీనదం కరగడం, దానివల్ల మట్టి, రాళ్లు కొట్టుకురావడంతో భూకంపం తరహా ప్రకంపనలు వచ్చినట్లు అమెరికా జియోలాజికల్ సర్వే విశ్లేషించింది. ఓ పర్వతం నుంచి భారీ మంచుముక్క కూలిపోయి ఉండొచ్చని, దాంతోపాటు రాళ్లు, ఇతర అవశేషాలు కిందికి కొట్టుకొచ్చి ఉండొచ్చని నేపాల్ వాతావరణ, జలవిజ్ఞాన విభాగానికి చెందిన అధికారులు బీబీసీతో చెప్పారు. హిమనీనదాలు కరిగిపోవడానికి వాతావరణ మార్పులు కారణమని చెబుతారు. అయితే నేపాల్ వరదలకు కూడా అదే కారణమా అన్నది ఇప్పుడే చెప్పలేమని సైంటిస్టులు అంటున్నారు.